যে দিল্লিত বাস করতা আপনারা জানইন নিজামুদ্দিন, কউক্কা অকলে, শাহজালাল রহমতুল্লাহ আলাইহিরে একলা আউলিয়া আপনারা কইন নি? না। কইয়া কিতা কইবা? 300? কউক্কা অকলে। শাহজালাল সাব একলা আউলিয়া নায়, তান লগে আরো 359 জন। অউ 360 আউলিয়া, অলির বহুবচন আউলিয়া। কিন্তু নিজামুদ্দিন রহমতুল্লাহ আলাইহির করেদি একলা আউলিয়া লাগি গেছে। নিজামুদ্দিন, হকলে কউক্কা, নিজামুদ্দিন আউলিয়া। নিজামুদ্দিন আউলিয়া যে সময় দিল্লিত বসবাস কররা, দলে দলে মানুষ তান গেছে মুসলমান অইরা, মানুষরে বিভিন্ন পর্যায়ের, কেউরে ইলমে আকাইদ হিকাইরা, কেউরে ইলমে ফেকা হিকাইরা, কেউরে ইলমে তজকিয়া, ইলমে তসউফ শিক্ষা দিরা। এমতো অবস্থায় দিল্লির বাদশা যেইন আছলা, এইন অইলা গিয়াসুদ্দিন বলবন। বর্তমান ইতিহাসো ইতা পাইবা করি বুঝিয়ার না। গিয়াসুদ্দিন, মনো রইবো তো, গিয়াসুদ্দিন বলবন দিল্লির বাদশা। তো দিল্লির বাদশার গেছে তান চামচাইন্তে গিয়া খবর পৌঁছাইলা যে আপনার দিল্লির বাদশাই বেশি দিন নাই। বুলে, কেনে? বুলে, নিজামুদ্দিন আউলিয়া এক বেটা, যারার কান্দাত যায়, তারাউ তার বনি যায়। সুতরাং কিছুদিনর ভিতরে সারা দিল্লির সব মানুষ নিজামুদ্দিন আউলিয়ার ভক্ত অইযিবা, আর আপনার গদি শেষ অইযিবো। মাত বুঝছইন নি? গিয়াসুদ্দিন বলবনে ই চিন্তাটা করলা, করায় আমার গদ্দি যাইবোগি, যে কুনু কিছুর বিনিময়ে ইটা টিকানি, মাতলা না? লাগবো নি? গদির দায় মাইনষে জান দিলাইতো চায়, চেয়ার ছাড়তো চায় না। আছইন না না? গিয়াসুদ্দিন বলবনে চিন্তা করলা বুলে, ইটা তো মারাত্মক ব্যাপার। তা অইলে এনরে যে কুনু অবস্থাতে ইখান থাকি উৎখাত করতে। যে বার করি থইছে, তাইন গেছইন অজু উজু পড়িয়া, আর মুসল্লা বিছাইয়া পশ্চিমমুখা বইয়া, আর ডিম অগুইন সামনে থইয়া, আর সুব আরম্ভ করছইন কুলহু আল্লাহ। আগর দিন আসরর বাদ থাকি শুরু করছলা, বাদর দিন ফজর পর্যন্তও পড়লা। দেউক্কা কত লাখ বার অইবো না নি? অইলে এন্ডা তো ঠান্ডা। এন্ডায় লড়া মারে না, বুঝছইন নি? ফজরর বাদে এন্ডাগুইন বান্দিয়া রওয়ানা দিছইন আউলিয়ার বাড়ি। মাত বুঝছইন নি? কানো যাইরা? আউলিয়ার বাড়ি যাইরা। আউলিয়ায় দেখছইন দূর থাকি, দেখিয়া কইন বুলে, "রে, লালচ বাড়ি গেছে। হ্যাঁ, আই দেখরানি এক আটা লইয়ার।" দূর থাকি কইলো, "সাব, আসলে আমি সোনা বানাইবার লাগি আইয়ার না, আমার বেমারটা ধরিয়া দিতা।" বুঝছইন নি? কিতা করতা? বেমারটা। কান্দাত গিয়া কইলো যে, "আপনে, আমার চউখে দেখছি, কানে কান ভরিয়া হুনছি, আপনে পড়িছইন কুল হু আল্লাহু আহাদ, আল্লাহুস সামাদ, পড়িয়ার ফু দিছইন, আর এন্ডা কিতা অইছে? সোনা অইগেছে। আমার হুনা তো কুনু ভুল অইছে না, দেখা তো কুনু স্লিপ অইছে না। কিন্তু আমি আপনার গেছ থাকি যাওয়ার বাদে আওয়ার আগ পর্যন্ত চিন্তা করুক্কা কত সময়, আর এর বাদে কতবার কুলহু আল্লাহ পড়িছি। কিন্তু অউ দেউক্কা যেলার এন্ডা অলা ঠান্ডা।" মাত বুঝছইন নি? অউ বেমারটা আপনে ধরিয়া দিতা, অউ আপনার গেছে আইছি, সোনা বানাইয়া দিবার লাগি আইছি না। অউ নিজামুদ্দিন আউলিয়া রহমতুল্লাহ আলাইহি কইলা, "তুমি বও।" বুঝছইন নি? বইলো, বওয়ার বাদে কইলা, "ওবা, তুমারও জন্ম অইছে, আমারও জন্ম অইছে। তুমার জন্মর বাদ থাকি তুমি মুখ দিয়া মিছা, হাছা, ধুকা, প্রতারণা, হ্যাঁ, করছো না নি? আর গালাগালি, দুইজন এখানো উবাইতে পারতো নায়। করছো নি? গিবত, গিল্লা, অতা দিয়া তুমার জীবন, তুমি বুড়া অইছো, তুমার মুখরে অতা দি কিতা করছো? বুড়া করিলিছো। ই মুখ দিয়া কিয়ামত পর্যন্ত যুদি আস্তা 30 পারা কুরআন শরীফ পড়ো, এর বাদেও এন্ডা এন্ডাউ থাকবো, ইগু সোনা অইতো নায়। আর আমি যেদিন থাকি আমার জবান ফুটিছে, আমার ওয়ালিদাইনে আমারে, মায় আমারে পয়লাউ হিকাইছইন আল্লাহ। জবান ফুটিতেউ পয়লা আমার মুখো আইছে আল্লাহ। ইতিহাস হুনিয়া গেলে অইতো নায়। ইনো যারা উপস্থিত এবং মাইকর আওয়াজ যতখানো যার, যত মহিলা অকলে হুনরা, বাইচ্চাইন্তরে আওয়াজ হিকলে আব্বা আম্মা ইতা থইয়া আল্লাহ হিকাইন যান আগে। কিতা হিকাইমু কউক্কা? আমার এগু নাতি, প্রসঙ্গ আইছে হিসাবে কইয়া রাখি, এনে কইতা পারইন বুলে তে নিজর গফর লাগি আইছইন নি। 3 নম্বর ফুড়ির ঘরর নাতি এগু, দুগু, তে এগুর বয়স 6 বছর, যাউক, বালা, মোটামুটি মেধাও বালা, পরীক্ষাত, ক্লাস 1-ও পরীক্ষা দিয়া ফার্স্ট অইছে এবং এ প্লাস পাইছে। যাই হোক, 2 নম্বর যেগু, ইগু এত রাগ, 2 বছর বয়স অইগেছে, খুব রাগ, বুঝছইন নি? আর কুন্তা মাতে না, কুন্তা কইতে অইতো নায়। আর এক আউল মুখা লাখান, অউ যেন হুরুতারে মানষে ফির ফির কইন, মাতে মুতে না, তে ইগুরে কইবা কিতা? ফির। ও, আমি একদিন ফির কইলিছি, আমার ফুড়িয়ে কান্দন ধরছে। ও তাইর মায়ে এসে কইলা, "আপনে ফির কইয়া আমার ফুড়িগুরে কান্দাইলা।" বুলে, "কেনে?" তাই বার বালা, একটু বালা মেধাবী, আমার হকলটির মাঝে বালা। যাই হোক, কইলাম, "যাও, আমি আর কইতাম না, ফির তো বালা জিনিস।" ও তাইরে খুশ